কিছুদিন আগে শাহ সুফি মৌলানা এহসান হুজুর রহমতুল্লাহ আলাইহির ইসালে সওয়াব মাহফিল সভা অইয়ে দে, আমারে আল্লাহ দিলে ওয়াজ গরি গেলাম, আল্লাহ নাইয়ে হুজুর তাঁরে বেশি মহব্বত গইত্তো, বেশি আদর গইত্তো, বেশি দেইতো। এহসান হুজুর রহমতুল্লাহ আলাইহি আল্লাহর জগৎ বাঁচা ওলি, জগৎ বাঁচা বুজুর্গ, সাদা সিদা, এব্বেরে মেডির দলা, উগ্গা গুরা ফোয়ার ডইল্যা, হনো হারাম হাসত কিছু ন আছিল দে, মেডির দলার মতো, funny, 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 একেবারে। ও আল্লাহ, বড়াই বুজুর্গ ন, বড়াই বুজুর্গি ন দেই দে, লোভ লালসি ন দেই দে, মেডির দলার মতো সাদা সিদা সরল, শান্তি, হনোদিন রাগ গোস্সা ন দেইলাম দে। ইবা এহসান হুজুর রহমতুল্লাহ আলাইহি, সুবহানাল্লাহ। আরো বড় গরি হন, সুবহানাল্লাহ। দুনিয়ার মাঝে বউত আলেম ফীর বুজুর্গ দেখি, এই এহসান হুজুরত্তুন জীবনত গোস্সা উডিল দে ন দেইলাম, রাগ উডিল দে ন দেইলাম, হনো উগ্গা মানুষরে হনোদিন উগ্গা জেজ্জেরাইল দে ন দেইলাম, গরম হতা হইল দে ন দেইলাম, এডিল্যা শান্তি সিদা, এডিল্যা মেডির দলার মতো। আল্লাহ কেনে লই গেল গই আল্লাহর আদরগা বন্দারে, আল্লাহত্তুন গম লাইগ্যে দে, ভালা লাইগ্যে দে। আল্লাহর আদরগা নেককার বন্দারে, আল্লাহর ওলিরে, এহসান হুজুররে আল্লাহ লই গিয়ে দে, আল্লাহ হুজুরর কবররে জন্নতুল ফেরদৌসর বাগান গরি দঅক। হুজুররে আল্লাহ জন্নতুল ফেরদৌসর মেহমান বানক, আলা মকানত স্থান দান গরক। বেগ্গুনে হঅ আমিন, আরো জোরে হঅ আমিন। হত বড় আল্লাহর ওলি, হত বড় আলেম, এই এহসান হুজুর, হুজুর থানার মাহফিলত অনরা বইস্যন দে, এই সভাত হুজুর এডে সভাপতি থাইক্তো দে, বউত এডে মাহফিল গরি দে। অবা, আজি এডিল্যা আলেম অল হুজুর থানার মাহফিলত বইস্যন দে, অনরে সভাপতি দিয়ন, আঁরা গুরাগারা, আঁরারে বক্তা হিসাবে আল্লাহ দিলে দর দিয়ন, এহসান হুজুর থানা, হুজুর থানাইয়ন, বিভিন্ন আলেম ওলামা, অলি বুজুর্গ, আল্লাহ রসুলর সিরাত মিলাদ মাহফিলত, এডিল্যা অলি বুজুর্গর মাহফিলত যে বইস্যিলা দে কোরআনর মাহফিলত, ও আল্লাহ, ওয়াজ মাহফিল, মিলাদ মাহফিল, সিরাত মাহফিলত, ও আল্লাহ, হাশরর ময়দানত আল্লাহর ওলি অলরে, আলেম ওলামারে, মন্ত্রী মিনিস্টারর, প্রেসিডেন্টর ক্ষমতা দিবো, সুবহানাল্লাহ। হুজুর, 12 সূর্যর তাপত হুজুর বাজি গেই গই, হুজুর হিসাব কিতাব দিয়েরে, হুজুর, হুজুর, নেকি বদি মাফি, জন্নতর আশা তো গরি ন ফারির, আল্লাহর রহমত মেহেরবানি, আল্লাহর দয়া অইলে, হুজুর, হুজুর, ও হাসান হুজুর, ও সৈয়দ আলম হুজুর, ও শওকত ওসমান হুজুর, ও আল্লাহ, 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 এডিল্যা, ও কুড়াহালের ফীর সাব হুজুর, ও আল্লাহ, ও ডুলাহাজারার আব্দুর রশিদ সাব হুজুর, গারাঙ্গার বড় হুজুর, ছোড হুজুর, বাইতুল শরফর হুজুর, এদিন্না গারাঙ্গা সভাত আল্লাহ দিলে ওয়াজ গরি আইস্যি দে, 2-3 লাখ মানুষ জুমার আগে বয়ান দিয়ে দে, অন্তত 20-50 লাখ টিঁয়া উইট্যে, আল্লাহর রহমত, ফইল্যার ডাকত 10 লাখ, 10 লাখ এডিল্যা তুল্যি দে আল্লাহ দিলে, জুমান ফরিবার লাগি দে লাখ লাখ মানুষ, এই মার্চর 5 তারিখ, ও বাজি অল বন্ধু অল, এই ধরনর আল্লাহর ওলির এডিল্যা ওয়াজ মাহফিল, মিলাদ মাহফিল, সিরাত মাহফিল, কোরআনর মাহফিলত বইস্যন দে, হুজুর, হুজুর, সামনে বই ন ফাইল্যো, হান্ডা দি অইলেও, ফিছে দি অইলেও বসিলাম দে নয় না। হুজুর, হুজুর, আঁরে ফেলাই, ও এহসান হুজুর, ও গারাঙ্গার হুজুর, বড় হুজুর, কুড়াহালির হুজুর, ও হুজুর তালা, ও আল্লাহ, ও সৈয়দ আলম হুজুর, হডে যন দে, অনরার মাহফিলত বগই, আল্লাহ রসুলর কোরআনর মাহফিলত বগই, রসুলর দরুদ ফরিলাম, রসুলরে সালাম দিলাম, ওয়াজ নসিহত উনি উনি বগই হান্দিলাম দে চোগর ফানি ফেলাই ফেলাই, আঁরারে ফেলাই হডে যন দে, অনরারে মন্ত্রী মিনিস্টারর প্রেসিডেন্টর ক্ষমতা দিয়ে দে নয় না, হাশরর ময়দানত সুপারিশর অধিকার দিয়ে দে নয় না, يشفع يوم القيامة ثلاثة: الأنبياء ثم العلماء ثم الشهداء। তিন কিসিমে মানুষরে সুপারিশর অধিকার দিবো দে। 1 নম্বরত নবী অল, পেগম্বর অল, 2 নম্বরত আলেম, আলেম অলরে রসুল পেগম্বরর ডাহদে রাইক্যে, 3 নম্বরত যায় ثم الشهداء, শহীদ অলরে 3 নম্বরত, শহীদ অল আর নবী অল পেগম্বর অলর মাঝদি আলেম অলর স্থান। সুবহানাল্লাহ। ইতারার সুফারিশ আল্লাহ কবুল গরিবো দে। ও আল্লাহ, হুজুর তানার বৈঠকত, কোরআনর মাহফিলত বই বই রাইত কাডাইলা দে, মাহফিল গরিলা দে, ইনর উসিলায় আল্লাহ অনরারে বেলা হিসাবে জন্নতত জাগা দিবো দে। আলেম অল যারগই দে কি চাইয়স, ইতারার বৈঠকত গেইলা দে, কোরআন হাদিসর বয়ান শুন্নিলা দে, আরামর বিছান ছারি বই আছিলা দে। তোঁয়ারার হিসাব কিতাব লইলে তো বাজি যাইবা। তরাতরি আলেম অল, ফীর বুজুর্গ অল, আশেকে রসুল, ইমানদার বুজুর্গ অল যারগই দে, ইতারার ফিছে ফিছে গলো গই না জন্নত। সুবহানাল্লাহ। আরো জোরে হঅ, সুবহানাল্লাহ। এডিল্লা আলেম ওলামা আউলিয়া বুজুর্গর, আল্লাহর কোরআনর মাহফিল, রসুলর সিরাত মিলাদ মাহফিল, ইনত বই বই রাইত কাডাইলা দে, ইনর উসিলায় আল্লাহ অনরারে, আলেম ওলামারে, ফীর বুজুর্গরে, বেলা হিসাবে আল্লাহ অনরারে জন্নতত জাগা দিবো দে। বড় গরি হঅ আলহামদুলিল্লাহ। আরো বড় গরি হঅ আলহামদুলিল্লাহ।